কি গরে দে হন তারা নে? হ্যাঁ। টেকনা মিউজিকর হেলাইল্লার হদুন দালাল অক্কল আছে। তাহলে দীর্ঘদিন ধরি একটা শত্রুতা আমি আছে দে অনরা জানো। আসসালামু আলাইকুম শিল্পী রূপা চৌধুরী আন্টি। আঁই অনরে এক্কান হতা হই। অনে হন দে বেগ্গিন আঁই গরির। ঠিক আছে নে? আঁই কি অনরে লাইভ গইত্তো হইলাম? আঁই কি অনর ঝির ফোয়ারে এনেন গইজ্জে অনর জামাইয়ে ইন হইতো হইলাম? দুনিয়ার বিচার লে। মানুষে প্রায় 2300 ফেসবুক আইডির মাঝে ভিডিওয়ান উডার ফরে যাই। তোঁয়ারা দুনোজন যহন শিল্পী জগতর মানুষ, আঁই কি দেহাইয়রে, মানে এক্কান মনত্তুন আবেগ দেহাইয়রে এক্কান সুস্থ বিচার চাই বুলি হইয়রে ভিডিওগান আপলোড গইজ্জি, যাল্লা বুলি চুরি গইজ্জি, আজিয়া নিজে চুর অই গেলাম বই। দুনিয়ার এদুন মাইনষে ভিডিওয়ান আপলোড গইজ্জে। রূপা চৌধুরী আন্টি, অনে তো হনিকিয়র নাম ন ধরন, আঁর নাম মাঙ্কা ধইল্লান। আর অনর লাইলে কি দুশমনি আছে দে? আঁই যতটুক জানি অনে নাকি আমিনরে ফাঁসাইতে চন দে, অনে পরকীয়া ফেমত ফইজ্জন দে। আঁই ফুনির দে এরিম্মা। বুইজ্জন নে? আর দ্বিতীয়ত হতা অইল দে, ইন কিচ্ছু ন। ইন অইল অনরা দুনোজনর ফাফর শাস্তি। অনে আমিনরে বিয়া গরিবার আগে আমিনর ঘরত মাঝে মুন্নি নামর উগ্গা আমিনর বউ আছিল দে, ফথম বউ। মনত আছে নে? ইবাত্তু উগ্গা ঝির ফোয়া আছিল দে, অনর ঝির ফোয়ার মতন। 5-6 বছইজ্জা। এ ঝির ফোয়ারে সিঁয়র গরাই ঘরিয়ান ভাঙি অনে আমিনরে লইলান দে। আমিনে আমিনল্লা আবার কি গইজ্জে দে? এ মুন্নি নামর মাইয়াফোয়া মামলা গইজ্জে দে আমিনর টিঁয়াল্লা, অনে মাইনষত্তু ধার উধার গরি টিঁয়া দিয়রে, এন গরিয়রে সংসার ইয়ান ভাঙাইলান দে, মনত আছে নে? ইন অইলে ফাফর শাস্তি। আঁরা চাইয়ি দে, ও রূপা চৌধুরী আন্টি, আঁই চাইয়ি দে অনর ফক্কে যাইয়রে ভিডিও পোস্ট গরি, মানে যে দোষী তার সুস্থ বিচার। ইয়া অনে আঁরে বাজাই দিলান দে, আঁই গরির বেগ্গিন। হায় রে দুনিয়ার বিচার রে। অনে তো পরকীয়া ফেমত ফইজ্জন, ইয়ান আগাগুরা অই গিয়ই। তে আগাগুরা অই গিয়ই তো বুঝিলাম, পরকীয়া ফেমত ফইজ্জন বুলি কি নিজর জামাইরে এন্ডিল্লা এক্কান অপরাধী সাজাইবান? হদ্দুর সত্য, হদ্দুর মিথ্যা আঁই ন জানি। তবে আঁর নাম কা উডিল ওডে? এই রূপা চৌধুরী হদে বেডি ইবারে যদি রিমান্ডে লই যাই, যদি সিদ্ধ ডিম দিয়রে যদি বাড়ি দুয়া দিলে, সত্য মিথ্যা বেগ্গিন বাইরে যাইবো হতা। আরেক্কান হতা, এই মুন্নি নামর মাইয়াফোয়া যিবা আছিল, আমিনর ফথম বউ, ইবার হাঁদানি উঅরর আল্লাহ দেইক্যে, মইশখালীর গীতিকার আব্দুল মাবুদ ভাই ইবা জানে, আঁই জানি। হদুন দে হাইন্দিল, এ ফাফর শাস্তি আল্লাহ বলে ছাড় দিলে তবে ছাড়ি ন দে। ইনর প্রমাণ ইয়া ফা যার দে ইয়া। বুইজ্জন না? তো অনে আঁর সম্বন্ধে হইতে এক্কানা হুঁশিয়ারে হইবান, কিয়ল্লা হইতে গেলে আঁই অনর সম্বন্ধে এদুন বেশি কিছু হইতো ন চাই, কিয়ল্লা হইতে গেলে অনে হন দে আঁই অনর ফিছে লাগি থাকির, ইক্কা টিক্কা এরিম্মা কিছু হতা ফুনা যার। বুইজ্জন না? অনরে 2000 টিঁয়া দিলে ফা, সারা রাইত ভরল্লা। তা আঁই চাইলে আঁর ভাই বেরাদার দি ইক্কা দি ইক্কা দি বউত কিছু বউত ডইল্লা গরিত ফারি। তবে আঁত্তে ফেঁজা ফুরালি এ সমস্ত ইনর উজুর দূর রুচি নাই, ন বুঝন? তই যাক, আঁই যদি ফুরান কিতাব খুলতে গেলে বউত কিছু আছে, ইন আঁই হইতো ন চাই। আসসালামু আলাইকুম, ভালা থাকিবান।